ఆంధ్రప్రదేశ్ రాష్ట్రంలో భారీ వర్షాలు బీభత్సం సృష్టిస్తున్న వేళ ముఖ్యమంత్రి చంద్రబాబు నాయుడుకు ప్రధాని నరేంద్ర మోదీ ఆదివారం రాత్రి ఫోన్ చేశారు. రాష్ట్రంలోని ఆయా జిల్లాల్లో వరద పరిస్థితి గురించి సీఎంను అడిగి తెలుసుకున్నారు. కేంద్ర ప్రభుత్వ పరంగా అన్ని సహాయక సహకారాలు అందిస్తామని ప్రధాని మోదీ సీఎం చంద్రబాబుకు హామీ ఇచ్చారు. వరద ప్రభావిత ప్రాంతాల్లో ప్రస్తుతం తీసుకుంటున్న సహాయక చర్యలపై ప్రధాని మోదీకి సీఎం చంద్రబాబు వివరించారు. కేంద్ర ప్రభుత్వంలోని ఆయా శాఖలకు ఆదేశాలిచ్చామని, రాష్ట్రానికి అవసరమైన సహాయం చేయాలని ఆదేశించినట్లు ఈ సందర్భంగా ప్రధాని మోదీ సీఎం చంద్రబాబుతో తెలిపారు. తక్షణమే ఆయా శాఖల నుంచి రాష్ట్రానికి అవసరమైన సామగ్రిని పంపేందుకు ఆదేశాలిచ్చామని ప్రధాని చెప్పారు. ఈ సందర్భంగా సీఎం చంద్రబాబు కేంద్ర సహాయంపై ప్రధాని మోదీకి ధన్యవాదాలు తెలిపారు. విజయవాడలో సాధారణ స్థితి వచ్చే వరకు తాను కలెక్టరేట్లోనే ఉంటానని సీఎం చంద్రబాబు స్పష్టం చేశారు. వరద ప్రాంతాల్లో పర్యటించిన అనంతరం విజయవాడ కలెక్టరేట్లో ఉన్నతాధికారులతో సీఎం చంద్రబాబు సమీక్షించారు. ఈ సందర్భంగా మాట్లాడుతూ బుడమేరు వరద బాధితుల కష్టాలు తీర్చే వరకు విశ్రమించేది లేదన్నారు. క్షేత్రస్థాయిలో తీవ్రత చెప్పడంలో అధికారులు విఫలమయ్యారని ఆగ్రహం వ్యక్తం చేశారు. పాలు, ఆహారం, తాగునీరు, కొవ్వొత్తులు, టార్చులు వెంటనే వరద బాధితులకు అందించాలన్నారు. 1,00,000 మందికి సరిపోయే ఆహారం సరఫరా చేయాలన్నారు సీఎం చంద్రబాబు. ఇతర ప్రాంతాల నుంచి అదనపు బోట్లు, ట్రాక్టర్లు తక్షణం తెప్పించాలని ఆదేశించారు. సహాయక చర్యలు వేగవంతం చేయాలన్నారు. తక్షణమే అందుబాటులో ఉన్న ఫ్యాక్ట్ ఫుడ్ బాధితులకు అందించాలన్నారు. బుడమేరులో ఊహించిన స్థాయి వరదతో ప్రజలు తీవ్ర ఇబ్బందుల్లో ఉన్నారని తెలిపారు. ప్రతి ఒక్క బాధితుడికి సాయం అందిద్దామన్నారు. అక్షయ పాత్ర నుంచి సరఫరా చేయగలిగిన ఇతర ఏజెన్సీల నుంచి ఆహారం తెప్పించాలని, ఖర్చు గురించి ఆలోచన చేయొద్దని అధికారులకు స్పష్టం చేశారు. ఆదివారం మధ్యాహ్నం విజయవాడలోని వరద ప్రభావిత ప్రాంతాల్లో బోటులో ప్రయాణించి బాధితులను పరామర్శించిన చంద్రబాబు మళ్లీ ఆదివారం రాత్రి 11 గంటల సమయంలోనూ పర్యటించారు. సింగనగర్ తదితర ప్రాంతాలలో పర్యటించిన చంద్రబాబు బాధితులకు ఆహార పదార్థాలు అందాయా అని ఆరా తీశారు. చంద్రబాబు మరోసారి రావడంతో అధికారులు హుటాహుటిన స్పందించి బాధితులందరికీ ఆహార పదార్థాలను అందించారు. బాధితులకు అండగా ఉంటామని వారికి చంద్రబాబు భరోసా ఇచ్చారు.